มือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอกราบไหว้สาคารวะครูบาอาจ๋ารย์เจ้า อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองห้องวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย และสถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม วัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ กราบถวายความเคารพและเจริญปอนต้อนฮับครูบาอาจ๋ารย์ญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์สดของวัดวังสิงห์คำ สถานีมรดกธรรมกำเมือง ตลอดจ๋นของตาง 104 ธรรมะคลายเครียด ตางของเฟซบุ๊กของวัดฝายหิน ตลอดจ๋นเฟซบุ๊กของครูบาอาจ๋ารย์ต้านเจ้า และสาธุชนตี้ได้เข้ามาแล้ว กดแชร์ แชร์บุญ แชร์เสียงธรรม สู่ญาติธรรมในกลุ่ม ได้สดับฮับฟังกั๋นอย่างทั่วถึง รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเสียงธรรมะแบบปื๊นบ้านล้านนา มาเตสน์เตสนาหื้อทุกท่านได้สดับฮับฟังกั๋น ปะกั๋นวันนี้อากาศเย็น เนื่องจากว่าฟ้าฝนตก 2-3 วันก่อน ทำหื้อความกดอากาศ หรือว่าอุณหภูมิลดลง ความเย็นก็เข้ามาแตน คืนก่อนอากาศจะเย็นปกติ ตุ๊ลุงจ๋ำวัดก็จะห่มผ้าผืนน้อยๆ แต่วันก่อนฮู้สึกว่าหนาวเย็นต้องเอามากอบกั๋น เอามาซ้อนกั๋น วันนี้ก็มอกลดลงมาหน่อย แต่ใดก็ต๋าม ก็ด้วยความเป๋นห่วงซึ่งกั๋นและกั๋นเนาะ ในช่วงนี้ก็ดูแลสุขภาพร่างกายกั๋น ฝนตกมาก็ดี ชะล้างฝุ่นละอองไป ทำหื้ออากาศสดชื่นแจ่มใสเย็นขึ้นมาหน่อย ผ่อไปตางดอย ผ่อไปตางไหนก็ต้นไม้เขียวขจี ถ้าฝนบ่ตกก็จะเป๋นหมอกเป๋นควันอ่องจ้อง แล้วก็สภาพอากาศก็จะบ่ดี นี่ก็เป๋นเรื่องของตางธรรมชาติ เปิ้นจะบำบัดของเปิ้นไป จะใดก็ต๋ามก็หื้อทุกท่านได้ดูแลฮักษาสุขภาพตั๋วเอง ประกอบกับในช่วงนี้โรคระบาดถึงแม้นจะสั่งซาลงไปพ่อง เพราะเฮาได้ฮับวัคซีนหรือว่าได้ฉีดยากั๋น แล้วก็ตางราชก๋านกระทรวงสาธารณสุข เปิ้นก็หาวิธีตี้จะก๋ำจัดโรคภัยไข้เจ็บต่างๆ เปื้อคืนความปกติสุขหื้อกับปี้น้องศรัทธา หื้อกับประชาชน ก็จ้วยกั๋นคนละไม้คนละมือ หมู่เฮาตังหลายก็จะไปกาดตกเตื้อ ไปหั้นไปนี่ ถึงแม้นเปิ้นจะคลายล็อกออกไปพ่อง ก็จะไปชะล่าใจ๋ ไปกิ๋นเลี้ยงกา ไปก๋านไปก๋านอย่างต่างๆ ก็ยังต้องระมัดระวังอยู่ เพราะว่าเฮาบ่ฮู้ว่าโรคมันจะกลายพันธุ์ มันจะเป๋นอะหยังมาแหม เฮาก็บ่ฮู้ โบราณเปิ้นถึงว่าต๋ามีหน้าผ่อหน้าบ่หัน ทำปัจจุบันวันนี้หื้อดีตี้สุดเนาะ ฉะนั้นวันนี้ก็ขอหื้อเป๋นวันแห่งความสุขของทุกท่าน ต้านตังหลายดำเนินกิจธุรกิจกิจก๋านใดๆ ก็ขอหื้อสำริดสำเร็จผล หากแม้นวันนี้เป๋นวันครบรอบวันเกิดของท่านผู้ใดก็ดี ก็ขอแฮปปี้เบิร์ธเดย์เนาะ ขอคุณแก้วเจ้าตังสามประก๋านปกห่มทุกท่าน หื้อได้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนตวย ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็ขออนุญาตขอเมตต๋า ได้ตั๊กได้ตาย ญาติธรรมครูบาอาจ๋ารย์ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ตางหน้าจอเฟซบุ๊กไลฟ์กั๋นเหียก่อนเนาะ ก็ขอกราบถวายก๋านต้อนฮับต้านเจ้าพระครูสิริวชิโรภาส วัดป่าม่วงสันป่าฝ้าย นิคมอุตสาหกรรมละปูน มอร์นิ่ง สาธุ ยามเจ๊า เช่นเดียวกั๋นเนาะ กู๊ดมอร์นิ่ง และเป๋นภาษาไทย เป๋นภาษาอังกฤษเข้ามา ปอยได้พ่อง กู๊ดไนท์ กู๊ดมอร์นิ่ง หมู่นี้นะ กู๊ดบาย ได้อยู่ ถ้ากู๊ดหมู่อื่นนะ เป๋นพระขูดไปแล้วเนาะ เป๋นพระขูดละ กู๊ดบ่ได้ละ เจริญปอนต้อนฮับโยมปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอน ถวายก๋านต้อนฮับหลวงป้อต้านพระครูสถิตเจติยรักษ์ ต้านเจ้าอาวาสวัดเจดีย์แม่ครัว เจ้าคณะตำบลแม่แฝกเนาะ หลวงป้อติดต๋ามตลอดเป๋นก๋ำลังใจ๋ตวย ป๋ายปอจกปัจจัยฮอมมาตวยแหม กราบสาธุ กราบขอบพระคุณเป๋นอย่างสูงเนาะ เจริญปอนปี้หนานจรัญ หรือปี้หนานล่า ปิยะจันทร์ โดยซิว ปี้หนานบอกว่ากราบสาธุ ตุ๊ลุงวันนี้อากาศหนาวขนาดเนาะ จ้วยฮักษาสุขภาพก็เช่นเดียวกั๋นเนาะ ตังดอยซิวก็เย็นเหมือนกั๋นเนาะปี้หนานเนาะ ก็ดูแลสุขภาพร่างกายตวย เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ป้อเลี้ยงบอกว่ากราบไหว้สา กราบไหว้สา ยามเจ๊า เจริญปอนเนาะ เช่นเดียวกั๋น ไหว้สายามเจ๊า แล้วก็มียายเพลินเปื้อนเกษตร ก่ำลังเข้ามา ป้อเลี้ยงเปิ้นจะคอมเมนต์ยาวหน่อย ก็โดยเฉพาะแล้วด้วยความเป๋นห่วง ก็อนุโมทนาขอบคุณกับป้อเลี้ยงตวย ยายเพลินเปื้อนเกษตร เจริญปอน คุณโยมจรัญสุธา จากดอยแต้นพระผาหลวง เข้ามาติดต๋ามฮับชม คุณโยมสมนึก ยุวเวก ป้อเลี้ยงขนมปัง ขอบคุณหลายๆ เนาะ วันนั้นเปิ้นเอาขนมปังมาส่งมาถวาย ก็ขอขอบคุณตวย นี่เป๋นญาติธรรมญาติโยมครูบาอาจ๋ารย์ ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางหน้าจอเฟซบุ๊กไลฟ์ ส่วนญาติโยมตี้ก่ำลังติดต๋ามชมตางบ้าน ฟังตางบ้าน ก็เดี๋ยวต๊ายรายก๋าน เฮาก้อยมาปบมาปะกั๋น ก็เข้าสู่หัวใจ๋ของรายก๋านเหียก่อนเนาะ หัวใจ๋รายก๋าน ก็คือธรรมะ เมินละ หลายวันละ บ่ได้เตสน์ นี่ก็แห้งออกมา เพราะศาสนกิจนัก วันนี้ก็มาติดต๋ามฮับฟังในเรื่องของฮูกฟ้าแมงคานกั๋นต่อ ในเรื่องของฮูกฟ้าแมงคาน วันนี้เป๋นผูกถ้วนตี้ 9 ก่อนตี้จะไปผูก 9 ก็ขอนำเอา เรื่องราวตี้ได้เตสน์จบไปในต๋อนตี้แล้ว มาอู้จ๋าหื้อทุกท่านได้ฮับฟังกั๋นก่อน เปื้อจะได้ประติดประต่อเนื้อหาสาระเรื่องราว ในต๋อนตี้แล้วมาเถิงตี้โพธิสัตว์เจ้าแมงคาน และก็รามะ อยู่กับป้อฤๅษี ฤๅษีธรรม แล้วก็ตางเมืองตะไหลพรหม เปิ้นก็มีก๋านอึกกระทึกคึกโครมหน่อย โดยป้อพญาตะไหลพรหมจะได้ยกลูกสาว คือถ้าเป๋นกำบ้านเฮาก็คือแฟน หรือเมียอี้เต๊อะ ของฮกฟ้าแมงคาน ตี้เปิ้นเอาขึ้นปิ๊กไปบ้านไปจองปู้นน่ะ จะยกหื้อพญากาบฟ้า ซึ่งเปิ้นมีก๋านสู่ขอกั๋น ตกลงหาฤกษ์ผานาที ถ้าเป๋นภาษาบ้านเฮาก็คือจะมัดตี๋นมัดมือกั๋นเลยเต๊อะ ป้อฤๅษี ฤๅษีธรรมก็อินดูยังฮกฟ้า ก็ได้ฮ้องเข้ามาหาแล้วก็บอก โอ้ บ่าเดี่ยวเนี้ย ป้อได้ยินตางบนตางเมืองตะไหลพรหมเน่อ โอ้ เสียงอึกกระทึกคึกโครมเน่อ เพราะอะหยัง ก็เพราะว่าเปิ้นจะยกเอาแฟนของเจ้าเนี่ย หื้อกับพญากาบฟ้า ถ้าเจ้ายังมีใจ๋ปฏิพัทธ์ฮักใคร่ในพรหมจารีอยู่ ก็ขะใจ๋ไปเน่อ ขะใจ๋ไปก่อนตี้พิธีต่างๆ เปิ้นจะเริ่มขึ้น หรือสำริดสำเร็จหมดแล้ว อันนั้นละเจ้าจะมาเสียใจ๋ ป้อฤๅษีก็ฮ้องมาแล้วก็บอกหื้อกับแมงคานแล้วก็รามะ หื้อขะใจ๋ไป พอได้ฮู้จาอี้ ได้ฮับอนุญาตจานี้ โพธิสัตว์เจ้าแมงคานกับรามะตึงสองก็ปากั๋นสุบเกิบแก้ววิเศษ แล้วก็เอาดาบสะหลีกัญไชย ตลอดจ๋นโก๋งธนูติ๊บ เครื่องอะหยังต่างๆ เนี่ย เหาะสยองซานไปจ๋นเถิงปู้นละ ตี้เมืองตะไหลพรหม พอไปเถิงก็สืบสาวเล่าเรื่องต่างๆ ได้ใจ๋ความแล้ว โพธิสัตว์เจ้าก็มาเขียนจดหมายก้อม เขียนจดหมายก้อม แล้วก็วานหรือว่าขอหื้อกับหมู่เสนาตังในหั้นน่ะ หื้อเอาแผ่นจดหมายเนี่ย เอาไปหื้อกับพรหมจารีกำเน่อ ในต๋อนตี้แล้วมาเถิงตี้นี่ เวลาหมดลง จบลง วันนี้ก็มาฟังกั๋นต่อว่า จะมีอะหยังเกิดขึ้นกับโพธิสัตว์เจ้ากา กับพรหมจารี หลังจากตี้ได้เขียนจดหมายไปเถิงแล้ว เมื่อได้ฮับจดหมายแล้วจะมีหยังเปลี่ยนแปลง จะมีหยังเกิดขึ้น ก็นิมนต์และเจริญปอนเจิญครูบาอาจ๋ารย์ญาติโยมตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องฮูกฟ้าแมงคานในผูกตี้ 9 เป๋นลำดับไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะริโย อะนาริยัง กุปัง ยัง ตันเตนะ นิเสธะติ สาสะนัง ตัง นะตัง เวรัง อิตินัง ปัณฑิตา วิตูติ สาธะโว ดูราสัปปุริสะตังหลาย อันยายแวดเฝ้าเปื้อฟังธรรมพระเจ้าต๋นสัตถา บัดนี้นา ก็มารอดกั๋นถ้วนเก้า ปางเมื่อเจ้าแมงคานหน่อพระเจ้าจักเข้าไปหานางพรหมจารีจายา ขอพหุจนาถ้วนหน้าอันมี ปสาทะศรัทธาแก่กล้าตางบุญ เปื้อหวังเป๋นกุณสืบกว้าง เป๋นตี้ใฝ่อ้างแห่งตั๋วเฮา หื้อเป๋นดั่งเงาติดไปต๋ามต๋น พับตุ๊กหนแห่งห้องตั๋วประเทศตองกู้อาณา หื้อเป๋นอิริยาบถะตังสี่ ตุ๊กฐานะตี้อันไป อุปมามีสันใด อุปไมยเป๋นดังบุญกุศล อันต๋นเฮาได้สร้างไว้ ก็เตี้ยงจักได้ติดตั๋วต๋นไปสู่หนโลกห้องในประเทศต้องทั่วโลกา ตราบเถิงเวียงนิพพานธาตุ ดับเมี้ยนขาดตัณหา โดยเตจะปุญญาอันต๋นได้สร้างไว้ ตัสมา เพราะเหตุดังอั้นไส้ ขอหื้อผู้มีศรัทธา อันใส่จุผู้อันดักอยู่ ถ้าฟังธรรมจุ่งบำเป็งบุญกรรมวิเศษ ในคงเขตอาราม จุ่งแป๋งใจ๋งามผ่องแผ้ว ฮับเอานาบุญแล้วมิ่งมงคล หื้อได้ติดต๋ามต๋นไปอย่าขาด จุ่งอย่าได้ประมาทลาสา ตั้งจิตโสตาฟังไปหื้อถี่ แล้วเลือกเอาตี้ดีงาม อันเป๋นก๋างม่อน อันเป๋นก๋างม่อนในส่วนเปลือกนั้นไส้ จุ่งเอาขว้างพระเณร ก็หากจักเป๋นบุญนิทธิแก่กว้าง นำต๋นเข้าต้าตางมหาเนรปาน บ่อย่าจะแลนา ราชปุริโส ส่วนอันว่าจายรามสั่งใจ๊ก็ฮับเอา จดหมายปัณณสารแห่งเจ้า แล้วก็รีบเร่งเร้าไปไวนอบน้อมถวายแก่นางหน่อไทยพรหมจารีก็มีแล ในขณะยามนั้น ส่วนอันว่าต๋นเจียงจันทน์เจ้ากาฟ้าพรหมลือ กันว่าเจ้าได้เป๋นเขยแห่งพญาตะไลพรหมแล้วเล่า ต๋นเจ้าก็พร้อมโดยหมู่เสนา และโยธาตังหลาย มวลหมู่เขาก็อัญเจิญ เอานางกลิ่นกู่พรหมจารี เสด็จลีลายัวริยาดออกจากปราสาทเวียงไป ฝูงคนหลั่งไหลใจ้จ๊า มีพญาพรหมลือกาฟ้า หากเสด็จนำตางไป เสียงก๋องใจ๊ดังสนั่นก้อง เสียงเกาะกู่ก้องเร่งตี๋ไป กัดก้างแก๊นสัมมาดนตรี อุคลุกมีนั้นเกิดกุม แผ่นดินมืดปอเฟือน เสียงสะเตือนสะต้านทั่วเมืองตะไลพรหม ส่วนนางคิงกรมหน่อไทย ก็เสด็จขึ้นนั่งจ๊างตั๋วใสเลิศแล้ว งามดั่งแก้วต๋าแมว ตั๋วฮู้เจิงแนวต่อต้านจ๊าง ตั๋วบ่ผ่านญาณศัตรูปวงคำดูวิราช ยามนั้นนางน้อยนาฏขี่ทรงไป ออกจากเวียงใจ๋ละโลดละลาด เสียงดังอะอุดอะอาดลือ ตื่อเสียงนั้นลือก้องอากาศ ปางเมื่อนางน้อยนาฏพรหมจารี เสด็จออกไปต๋ามมรรควิถี ป๊นออกไปสู่นอกปรายามนั้น อันว่าเสนารวมน้อย แล่นขะค้อยเร็วไว บ่จ๊ารีบเอาหนังสือแห่งเจ้าแมงคาน เป๋นปัณณสารไปน้อมถวายแก่นางพรหมจารีหน่อนาเอา ยามนั้นนางเจ้าก็ฮับเอาปัณณสารโดยรีบปันกั๋น นางได้ฮับหนังสือสารแล้ว นางหน่อแก้วก็เปิดอ่านดู ยังหนังสือสาร ก็ฮู้โดยใจ๋ว่าเจ้าแมงคานผัวฮักมาฮอดยามนั้นนา นางแก้วยอดหากยินสังก๋า นางจึงหาอุบายกล่าวถ้อยว่า ข้าหม่อนน้อยมีความสะหลั่งสังก๋า ในวันนี้นาบ่ใจ้ติถีวันตังห้า เหตุว่าเป๋นวันออก 14 อังคาร ยามนั้นนางพรหมจารีเจียงคาน จึงเป่าฮ้องหื้อหมู่พวกพ้องเสนา ว่าหื้อกลับคืนสู่นคราตี้อยู่ กลับเข้าสู่เวียงใจ๋ดังเก่าว่าอั้น ยามนั้นฝูงหมู่เฒ่าเสนาพร้อมโดยปริวารหลาย ก็ปากั๋นกลับคืนสู่มหาปุรี ต๋ามดั่งนางพรหมจารีหากบอกจุประก๋านก็มีแล ตถาโพธิสัตโต ในกาละยามนั้น ส่วนอันว่าเจ้าแมงคานก็เรียกเอายังเสนาหารกู้แห่งเจ้า แล้วจวนกั๋นไหว้นาสยอง ขึ้นสู่ก๋างหาว ขึ้นไปป้อมเดือนดาวสะปัน แล้วก็ไปบังตะวันไว้ เสนาแห่งเต๊าก็ได้ปฏิบัติต๋าม รามเสนาขึ้นไปบังตะวันไว้ หื้อโลกใต้ไว้ หื้อมืดเต๋มตัน เมืองตะไลพรหมตี้นั้น เจ้าเมืองแถนอันอยู่ในเมืองนั้นกับตังเมืองแถนตังหลาย เขาก็ปากั๋นอัศจรรย์ใจ๋แหงนดู บนฟ้าผ่อไปตังหน้าตังหลัง ก็หันติสะตังใดก็มืดกุมตั๋วมณฑล ยามนั้นหนอ ตัสสะโพ เจ้าแมงคานก็สยองสาน ขึ้นสู่อากาศ เอามือจักสายโกงจักแสงธนูใจ๋ แล้วก็ปลดป่อยยิงไป เสียงดังลั่นก้อง เสียงมันดังก้องทั่วอากาศไปบน ส่วนเสียงโกงจักเสียงแวดเวียนวนเกี้ยวรอดหัวจุคนจุผู้ ยามนั้นฝูงอันอยู่เมืองตะไลพรหม ได้ยินเสียงต้มต้ามตบตาบ เสียงมันดังถลาบสองข้างหู ส่วนคนหลั่งไหลมากล้น ยามนั้นพระเจ้าฟ้าแมงคานยิงออกไปกำ ยามเมื่อพระเจ้าฟ้าแมงคานยิงออกไปกำใดก็เกิดเป๋นเปลวไฟ กับเกิดความฮ้อนเดือดไหม้ตั๋วตน ฝูงหมู่คนและโยธาแห่งพญากาฟ้าก็สยบนอนกลิ้งเกลือกไปมา นอนต๋ายมรณะเมี้ยนจาด ดับเมี้ยนขาดอินทรีย์ บนแผ่นปัฐวีต่ำไต้ ความฮ้อนไหม้แผ่ผายพับ บ่อาจกะนานับอันได้ ก็มีว่านั้นแล ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นนาย นำหมู่หื้อเข้าสู่มหาเนรปาน ปกาเสนโต พระก็เตสนาอัฏฐะปายหลัง อตีตังล่วงแล้วเล่า มาหื้อแจ้งแก่ปริษัทตังหลาย ว่าโพธิสัตโต อากาสัง อัพภุคคัญฉิตวา อโหสีติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ ยามเมื่อยามนั้นโสดหนอ โพธิญาณแม่งคานเจ้า ก็เหาะต๋นขึ้นไปสู่อากาศเวหา เหาะไปมาบนอากาศ แล้วเจ้าน้อยราชแม่งคาน ก็จักสายโก๋งจักแก้วธนูใจ๋ เสียงดังไปไหวหวั่น เสียงอันนั้นดังก้องเมืองตะไลพรหม แล้วหนอตัสปลแม่งคาน ต้าวไทยก็มายกเอาดาบเกะดำแก้วกวัดแกว่งไปมา ก็เกิดเป๋นเสียงโกลา ลั่นก้องเสียงดัง เหมือนฟ้าฮ้องผ่าลงมา เป๋นแสงแลบไปมาเรืองรุ่ง เป๋นสายฟ้าปุ้งไปมา ปริวัตตะพัดเกี่ยวแวด เสียงดังแผดก้องหู ปานดังจักมาลูไป จักลากหื้อล้มต้าวตากหงายไป ปานดังไฟจักเกิดลุกลามเดือดไหม้กายา ยามนั้นฝูงเสนาแห่งพญากาฟ้า อันอยู่เหนือหน้าแผ่นผืนธร ยามนั้นพญากาฟ้าก็ลวดมรณาตคว่ำหน้าบนแผ่นลาเมืองตะไลพรหม ตกล้มตกจ๋มต๋ายขาดมรณาตเป๋นผี ละปริวารตังหลายไปก็มีวันนั้นแล ตะโต ปัฏฐายะ ในเมื่อพระโพธิสัตว์เจ้าแม่งคาน กั๋นเจ้าได้ผาบหมู่มารแห่งพญากาฟ้า พระโต กาฟ้าแล้ว พระต๋นแก้วก็เรียกเอายังรามเสนากู้แห่งเจ้า หื้อเหาะลงจากอากาศเวหาแล้วหนอ พระโพธาแม่งคานก็บอกอาก๋านแก่เสนาว่า ดูราเสนาหารต๋นใหญ่ บัดนี้เฮาตังสองก็ได้ผาบแป๊หมู่โจ๋รมาร มาเต๊อะมาหนอสหาย เฮาจักปากั๋นไปไหว้ ยังพระราศีธรรมเจ้าว่าอั้นแล้ว สองหน่อจันทร์ก็รีบกาไกโดยเร็วบ่จ๊า ยามนั้นสองพระหน่อลา ก็ไปรอดสำนักพระราศีเจ้าแล้ว ก็ไปนบขาบเต้าปาตาอภิวันตาน้อมไหว้ว่า ข้าแต่พระป้อราศี ต๋นทรงกุณบ่เศร้า บัดนี้ข้าลูกเต้าตังสอง ก็ได้ก๋ำจัดปองผาบยังหมู่มารผีฮ้ายหื้อได้ ร่ำงับกับหาย ส่วนตั๋วพญากาฟ้าก็ได้คว่ำหน้าหน่อเมือมอน ละเสนาธิก่อนมากเล่า หมู่เขานั้นเล่าหากลิ้งต๋ายไปบ่น้อยนำนา ก ก็โดยเตจาอานุภาพแห่งอาคม อันป้อไทยละสีหากปันแก่ผู้ข้าตังสองนั้นแล ตะตา ในกาละยามนั้น ส่วนอันว่าพระฤๅษีได้ยินกำหน่อบุญมีต๋นจื้อว่าแมงคาน หากมาจาขันแก่ต๋นดังอั้น พระฤๅษีก็มีใจ๋ยาวเจยบาน ก็หื้อเสียงสาธุก๋านว่า ดีแลลูกเต้าเหย ขอหื้อสองลูกเต้าจุ่งมีใจ๋ไปไปนา แม้นว่าจักว่าไปหนใด ก็ขอหื้อสองเจ้าได้มีโจคสุขโยคจุ่งไหลหลั่งมาล้อม ฝูงหมู่ภัยอย่ามาตอมแวดไกล จุ่งหื้อได้ยังนางสะหลีหน่อไท้เตวี กลับคืนสู่มหาปุรี ดังเก่าเอาไปเป๋นเมียมิ่งแก้วเหล่าสองตี้แด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสงเตสนาเป๋นบาลีคาถาว่า พรหมรัตถัง สมุคคันตวา สุริโย มหาเตโจ สุรุจิ โกลาหะรัง จาตัง อโหสิติ ดังนี้ ภิกขเว ดูราภิกขุตังหลาย ต๋นทรงศีลใสวิโรจน์ ยามนั้นโสด อันว่าพระสุริยา อันมีรัศมีเข็ญกล้า ยามนั้นฝูงเจ้าประชา นราชในเมืองแก้วอาจแห่งพรหมเขา อภิรมย์คำความเขือกเสียงดังเกิดเป๋นอันนึ่งอันเดียวกั๋น เสียงอันนั้นลือประดังไปผับเขตห้องตั๋วประเทศตองตะไตรพรหมว่าเมืองเฮานี้บ่มี ข้าเสิกศัตรูมาติดปันถูกกั๋นสักหน่อย บ่หันมีเยื่องถอยสงคราม บัดนี้ก็ป้อยมามืดมัวดำต๋ามต้องเตศ ผับตั๋วห้องเขตเมืองตะไตรพรหม หมอกเหมยก็มาตกลงไหลจะจืดบดมัวมืดเหมือนดังเข้าถ้ำ ผ่อบ่หันแหล่งก้ำตังใด ส่วนอันว่าเจ้าเมืองแถนแม่นป้อยมาต๋ายก๋องกั๋นอยู่ เมื่อก่อนกี้ก็บ่เกยปะหันมา บัดนี้ก็ยินมาสังกาใจ๋บ่น้อย ในยามเมื่อสายตะวันเปล่งป้อยส่องแสงเรืองมา เจ้าเมืองปราแถนพรหมตังหลาย เขาก็ผันผายตื่นต้องเมาปั่นป่วงสังกาใจ๋ ยามนั้นพญาตะไตรพรหมเต้าราช หื้อมาจ้วยกั๋นผิวกวาดเลิกซากส่งสะก๋าน หื้อนำเอาศพผีแม่นตังหลาย ออกไปตอดตี้ฝั่งน้ำจอดคงคา กั๋นว่านำศพผีตังหลายไปขว้างสำเร็จบัวระมวลแล้ว เต้าก็หื้อมา ปอดผิวถากถางแป๋งห้างแต่งยังสีแจ๋งเมืองคำ เสนาหน้านำบ่น้อยก็ปากั๋นกระตำหื้อหมดใสดีงามบ่เศร้า ต๋ามดั่งกำพระเจ้าหากใจ๊จุประก๋านก็มีหั้นแลนา นิติตัง ขีญาอันกล่าวเตสนา ยังหูกฟ้าแมงคานผูกถ้วนตี้เก้า ต๋อนตี้นึ่งก็บังคมสมเร็จเสด็จ พระธรรมเตสนา หูกฟ้าแมงคาน ลำดับก๋านมาเถิงผูกถ้วนตี้เก้า ต๋อนตี้นึ่ง ก็ปริปุณณังโป่งวางไว้โดยเวลาเพียงเต้าอี้ก่อนเนาะ ก้อยติดต๋ามฟังกั๋นในวันต่อๆ ไป ในต๋อนนี้ โพธิสัตว์เจ้าแมงคาน ก็ได้ขึ้นไปเมืองตะไลพรหม แล้วก็ได้ใจ๊ฤทธิ์เดชต่างๆ ตี้ตางป้อฤๅษีธรรมได้สั่งพร่ำสอน ต๋อนนี้ได้ปราบปรามตางเมือง ตางพญากาบฟ้าก็ต๋าย เสนาอำมาตย์ของพญากาบฟ้าก็ล้มต้าวต๋าย โดยฤทธิ์เดชของดาบสะหลีกัญไชยของวิเศษธนูไชยตวย แล้วก็ต๋อนนี้ก็ตางพญาเมืองตะไลพรหมก็เกิดความสะหลั่งสังก๋า เมื่อฮู้จาอี้ก็เลยสั่งหื้อเสนาอำมาตย์เมืองตะไลพรหมจ้วยกั๋นเผี้ยวปัดกวาดสิ่งต่างๆ บ่ว่าจะเป๋นซากศพก้าหยังก้าก็หื้อจัดก๋านเผี้ยวกวาด แล้วก็เปื้อตี้จะได้กระตำพิธี เปื้อหื้อเป๋นมังคละมงคลต่อไป เรื่องราวของหูกฟ้าแมงคานจักเป๋นจาใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ขอโป่งวางไว้แต่เพียงเต้าอี้ ญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ ถ้ามีเวลาก็เจริญปอนเจื้อเจิญเน่อ เข้ามาติดต๋ามกั๋นทุกวันตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊า ก่อนรายก๋านก็จะมีเสียงเพลงม่วนๆ บางเตื้อเสียงก็อาจจะหายไปพ่องเน่อ เสียงเพลงนะ ก็เพราะว่ามันเป๋น เปิ้นบอกว่าละเมิดลิขสิทธิ์ บางเตื้อเปิ้นก็ห้าม ต้องขออนุญาต แต่ก็เปิดไป บางเพลงก็เปิดได้ จากนั้นก็จะได้เข้าสู่รายก๋านปกติโดย ก่อนตี้จะได้อู้จ๋าในเรื่องราว ตลอดจ๋นกิจกรรมงานข่าวสารต่างๆ ก็ขอตั๊กตายปี้น้องญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นต่อจากเมื่อก่อนเข้ารายก๋าน ก็ได้มีญาติธรรมญาติโยมได้เข้ามาอู้มาจ๋ากั๋นในรายก๋านวันนี้ ก็เจริญปอนโยมยายเพลินเปื้อนเกษตร คุณโยมสมนึกยุวเวก ไอ้บด ลูกเจ้าเจ้าเน่อ เดี๋ยวไปเยียะก๋านเข้าชมงะวันนี้อยู่ เจริญปอนโยมแม่จันดี วิสุทธินันท์ ก่ำลังชม แล้วก็โยมหยัง โยมหนิมกะ หรือว่านิมหนิม ปวีณา ถ้าอ่านผิดสุมาอภัยเน่อ โยมปี้จัญญา ฟองศักดิ์ ใผแหม โยมพิรุณภักดี กราบสาธุครับ เจริญปอนเน่อ โยมตู่สุรัตน์ เสาคำ ก่ำลังเข้ามาฮับชมตวย แล้วก็มีโยมทองคำ ทิวงศ์คำ โยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า เจริญปอน โยมแม่นวลสิริ หินเขียว แล้วก็ตุ๊ปี้ประสางละปูน กราบสาธุครับ เจริญปอน มอร์นิ่งยามเจ๊าเน่อ แล้วก็มีโยมจันสวย จันสวย จันสาย ต๋าก็บ่ค่อยหันตั๋วมันนิ้ว จันสาย แปงหลวง เจริญปอนต้อนรับทุกท่านเนาะ ทั้งครูบาอาจ๋ารย์ ต้านเจ้า พระเจ้า พระสงฆ์ ตี้เข้ามาติดต๋าม ฮับชม ฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ยามเจ๊า แล้วก็ขอบคุณครูบาอาจ๋ารย์หลายวัดเนาะ ตี้เปิ้นมีหอกระจายข่าว ตี้เปิ้นมีเสียงต๋ามสายภายในวัด ทุกเจ๊าทุกวัน เปิ้นก็จะเปิดหื้อพระสงฆ์องค์เณรได้ฟังไปตวย กวาดขี้เหงื่อขี้โก๋ง เผี้ยววัดเผี้ยววาไปตวย ตลอดจ๋นศรัทธานาบุญมาตานขันข้าวมาเจ๊า ก็เป๋นก๋านได้ฟังเสียงธรรมะแบบปื๊นเมืองเฮาไปตวย ต้องขอกราบขอบพระคุณ มีหลายวัดตี้เปิ้นแจ้งเข้ามาว่า โอ้ เปิดเสียงธรรมต้านพระครูตึงวัน เมื่อเจ๊า พระเณรก็ได้ฟังไปตวย ฟังระบำธรรม เมินเข้าเมินเข้าก็ชินไปชินไป ก็ขอขอบพระคุณครูบาอาจ๋ารย์ตวย แล้วก็ญาติโยมตี้ติดต๋าม ฮับชมฮับฟังตางวิทยุก็ดี ตางเฟซบุ๊กไลฟ์ก็ดี อี่ป้ออี่แม่ตี้ฟังตางวิทยุก็เหมือนกั๋นเนาะ ต้องพยายามหัด หัดหยังตุ๊ลุง หัดเข้าไปในเฟซบุ๊กเนาะ ไปเป๋นเปื้อนกั๋นในเฟซบุ๊ก เปื้อตี้จะได้ติดต๋ามฮับฟังเสียงธรรม เพราะก็มีเสียงแว่วแว่วมาพ่อง แว่วแว่วอะหยังตะวาก็ได้ฮับแจ้ง แต่จะเท็จจริงจะใดนั้นก็รอฟัง อย่างตี้ได้บอกไป โดยตางเปิ้นจะมีก๋านปรับปรุงคลื่นความถี่ คลื่นความถี่วิทยุนะ อย่างตี้ได้บอกไป ตี้เปิ้นจะลดก๋ำลังส่งลง แต่จะเท็จจริงจะใด ก้อยติดต๋ามฟังข่าวไปเนาะ เปิ้นบอกอะหยัง แต่ว่าได้ฮับแจ้งจากคุณโยมรุ่งนิรันดร์ ต้าน ผอ. สถานีน่านฟ้าเรดิโอ เปิ้นบอกว่าวิทยุสาธารณะและชุมชนนะ เปิ้นจะลดก๋ำลังวัตต์ลงนะ จาก 500 วัตต์ จะเหลือ 100 โด หายไปจะนักนะ จาก 500 จะเหลือ 100 วิทยุเนี่ย จะไปเถิงประมาณเนี่ย กุมภา มีนา เมษาเนี่ยนะ จะเถิงประมาณนั้น เปิ้นฮ้องวิทยุธุรกิจ จาก 500 วัตต์ จะออกจาก 500 วัตต์ ตั้งแต่วันตี้ 4 เมษา ออกไปอยู่ ออกไปจ๋นเถิงปู๊นปี๋ 67 ยังเมินอยู่ ส่วนวิทยุสาธารณะ วิทยุชุมชน จะลดก๋ำลังจาก 500 วัตต์ เหลือ 100 วัตต์ ตั้งแต่ 1 กุมภา 65 แต่ของเฮานี้ บ่ฮู้ว่าเป๋นวิทยุประเภทใด ก็ก้อยติดต๋ามฟังข่าวกั๋นไป เพราะนั้นตุ๊ลุงก็หื้อพยายามบอกอี่ป้ออี่แม่เนาะ ผู้เฒ่าผู้แก่ ฝึกเอา หื้อลูกหลานสอน อุ๊ย อี่แม่ขอมึงสอนกำมะ แล้วจะบ่ได้ฟังธรรมอีกเฮ้ย นี่นะ เผื่อเปิ้นมีก๋านปรับปรุง เฮาก็จะได้คล่องตั๋ว อย่างวันนี้ในหน้าจอเฟซบุ๊กไลฟ์ เข้ามาติดต๋ามฮับชมกั๋นหลายละ พยายามปรับเข้าไป เพื่อเฮาจะได้ปะกั๋นตางเฟซบุ๊กปู้นละ อันนี้แจ้งด้วยความหวังดี ก็ขอบคุณอนุโมทนาบุญเนาะ กับสาธุชนญาติโยมตี้ได้ร่วมโมทนาบุญ ถ้าตกหล่นไปจะใดเมตต๋าแจ้งตุ๊ลุงตวย เพราะว่าบางเตื้อโยมแจ้งมาตาง เตื้อออกไปตางนอก บ่ตันได้จด ตี้ได้ฮ้อยได้ฮอมสร้างห้องปลดทุกข์นะ ห้องปลดทุกข์ ห้องสุขาวดี ก็คือห้องน้ำห้องสุขานั่นน่ะ ตี้ตุ๊ลุงได้เจิญจวนญาติโยม คงจะต้องขอเมตต๋าเวลากับตางสถานีประชาสัมพันธ์ไปเรื่อยๆ จ๋นกว่าก๋านก่อสร้างจะสิ้นสุด จ๋นกว่าก๋านก่อสร้างจะจบลงเนาะ เพราะว่าก็ต้องใจ๊งบประมาณนักกั๋นอยู่ ขอบคุณโยมแม่เดือนฉาย อินตะแก้ว โยมนิคม อินตะแก้ว แม่ฤทธิ์ ตานแสนป้อ แม่หลวงอุไร อินตะแก้ว อันนี้ร่วมโมทนาบุญมาคนละ 100 บาท มันจดไว้หลายตี้เนาะ อย่างตะวานี่จด ตะวาได้ตอบปัญหาตวย จดตวย ก็ยังบ่ได้เอาลงบัญชีใหญ่เตื้อ ถ้าผิดพลาดไปจะใดก็ขอสุมาอภัยตวย อันนี้ตี้เปิ้นร่วมสมทบมาเมื่อลูนเนาะ นอกจากนั้นขอบคุณกับโยม นิยมป้อหยังพลนะ ตะวาเปิ้นโทรเข้ามา อยู่หนองปลาครั่ง เซาะหาจื้อบ่ได้ละ เปิ้นฮอมมา 500 ตะวานี่โทรแจ้งเข้ามาอยู่ โยมแม่จันเพ็ญ คำเรืองศรี 200 โยมแม่บัวเงา รัตนพยอม 200 โยมสุชาติ คำเรืองศรี 100 อันนี้ยังอยู่ในบัญชีน้อยอยู่นะ เซาะผ่อ บ่ได้เอาลงบัญชีใหญ่เตื้อ วันนี้คงจะเสร็จ นอกจากนั้นก็มี โยมแม่ยวงคำ บางคนเปิ้นก็ฟัง 96 บางคนก็ฟังตาง 104 เนาะ โยมแม่ยวงคำ ปัญญาชมพู อันนี้ฮอมมา 300 แล้วก็มีโยมณรงค์ คุณนายเพ็ญศรี ด็อกเตอร์สาธิต พงษ์ดวง อันนี้ร่วมมา 1,500 บาท อุทิศกุศลหื้อ ป้อดวง เทพวงศา แม่จำ ชยา แล้วก็มีโยมแม่จันตา หินศีล ศรัทธาวัดวังสิงห์คำ วันนี้ร่วมโมทนาบุญมา 1,000 บาท ผู้ช่วยดวงดี หินมี พร้อมครอบครัว 200 บาท แล้วก็มีโยมปี้อ้ายถาวร โยมปี้ดวงนภา ปากกล้า ใจ๋สถานเจดีย์เก้ายอด ร่วมโมทนาบุญมา 1,000 บาท โยมแม่สมศรี นรินทร์ ใจ๋สถานเจดีย์เก้ายอด ร่วมโมทนาบุญมา 300 บาท คุณโยมป้อประสงค์ โยมป้อประสงค์ หมื่นศรี บ้านหนองปลาครั่ง ร่วมโมทนาบุญ 500 บาท โยมแม่อุ๊ด คิดชัย กอกมน ร่วมโมทนาบุญ 300 บาท อี่แม่ทวงปฏิทิน ใจ๋เย็นๆ เน่อ เดี๋ยวจะส่งไปหื้อมะลุน มันถ้าจะตกเส้นไป ล็อตแรกเปิ้นส่งไปหมดละ ขอบคุณอนุโมทนาบุญตวย ใผจะฮ่วมโมทนาบุญเน่อ ในก๋านสร้างห้องปลดทุกข์ ห้องน้ำ ห้องสุขา ไว้กับวัด ต้านตี้ฟังอยู่ก็เจริญปอนเจิญ ต๋ามจิตเจตนาศรัทธา ตี้จะร่วมบุญกุศลตวยกั๋นเน่อ จะไห้จะฮอมเต้าใดก็สุดแล้วแต่ เพราะว่าต้องใจ๊งบประมาณนักอยู่ ก็มี นี่ตี้เพิ่มเติม แม่คำใส มโนสาร 200 ป้อหนานจันทร์ ศรีสุวรรณ 200 แม่บัวเงา รัตนพยอม ละปูน 200 แม่จันทร์เพ็ญ คำเรืองศรี 200 แม่บัวคำ ปัญญามูล 200 นางสาวจันจิรา ถนอม 100 แม่จันทร์ศรี ปะละ ห้วยน้ำริน 200 นางสาวกิตติชา ปาลีกุย 100 มันจะจดไว้ปู๊นติ่งเพชรติ่ง บ่ได้ไล่ลงบัญชีใหญ่เตื้อ ก็ได้พอดีมาปะใส่ ก็อนุโมทนาขอบคุณตวย ใผจะโมทนาบุญตวยก็แจ้งเข้ามาได้เรื่อยๆ เน่อ เอาละ เหลือเวลาแถมหน้อย ได้ตั๊กได้ตาย ได้อู้ได้จ๋า ปบปะกับปี้น้องศรัทธาตางหน้าไมค์ เหลือเวลาแถมประมาณ 5 นาที 6 นาที ต้านผู้ใดฟังอยู่ตี้ไหน จะหื้อก๋ำลังใจ๋ในยามเจ๊า หรือจะร่วมโมทนาบุญ ก็เข้ามาได้เน่อ ในเวลานี้ 081 783 6540 อ้าว เจริญพร คุณหญิงคุณนาย สาธุ อนุโมทนา อื้อหือ เสียงม่วนเนาะ สาธุ หวัดดีค่ะ เหรอ เบิ่งป้อเลี้ยงอันปาตะไดน่ะ เสียงม่วน ติดต๋ามโดยป้อเลี้ยง ธนวัฒน์ สุสิงห์คำ เจริญปอน เออ หลุดไปละ เข้ามาใหม่ ป้อเลี้ยง เสียงหลุด โดนคีย์ทับ อ่ะ เข้ามาใหม่ มันหลุดไป ของป้อเลี้ยงสายหลุดไปละ เข้ามาใหม่เน่อ 081 783 6540 สายมันหลุด เข้ามาใหม่ เจริญปอน อ้าว ฮัลโหล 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 ไหว้สาครับ มันตายได้ยัง โอ้ โต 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 เออ เข้ามาได้ละ อ้าว ต้านพระครูยังบ่ตุ้มผ้าอะครับ หนาวนะ อยู่ในห้องนี่อุ่นดี อ๋อ อุ่นครับ มันหนาวครับ ในห้องนี้ วันนี้ อุ่น อากาศเย็นลงเลย เออ เดี๋ยวถ้าออก เพราะว่า ไป เออ จะได้ติดคำเมื่อก้าเอียงอย่างสังทองเลยอะ ก้า มันหนาวก้า ก้าจัดเพลงหื้อถูกใจ๋ จะปิดทองตุ๊ลุงอะ ปิดทองตุ๊ลุงเลยก้า เออ สาธุ รักษา อนุโมทนา สุขภาพนะครับ สาธุ ดูแลสุขภาพด้วยเนอะ ครับ ไหว้สาครับ สาธุ ครับ ครับผม สาธุ ขอบคุณกับโยมป้อเลี้ยงตวย อยู่ในห้องนี่มันอากาศมอกปอ อ้าว เจริญปอน สายต่อไป เจ้า สาธุเจ้า ฟังอยู่นะเจ้า เจ้า สาธุ แม่ครู เจ้า บุญฮักษาเนอะ เจ้า เจ้า สาธุเจ้า เจริญปอน ของแม่ครูก็ร่วมทำบุญมาละ 1 ล้าน เออ ไม่ใช่ 1,000 บาท แม่ครูเหรียญทองจันที เออ บัญชีมีแล้วเนอะ ตกหล่นละ แต่อันนี้ตี้ประกาศตะกี้นี่มุมใหม่ๆ ตี้เปิ้นมาฮอมใหม่ เจริญปอน โอ้ เออ หัวใจ๋เนอะ ฮะ เออ อันเจ้าหอมไป 500 นะเจ้า เออ มีนะ อันนั้นมีหมดละแม่ อันนี้ตี้เปิ้นร่วมมาใหม่ๆ เจ้า จดไว้หมดละ เอาแม่เอามา บอกมาแล้วอย่า เจ้า เออ แม่บุญปัน มีงาน 50,000 กะ เออ แฮปปี้เบิร์ธเดย์ โยมปี้จงรักตวยเนอะ เจ้า เออ เปิ้นกิ๋นเลี้ยงวันเกิดพ่อปี๋ดีม่วน บ่ได้ไปตวย เออ สาธุ บุญฮักษาเด้อ เจ้า เจริญปอน อ้าว เจริญปอน สายต่อไป ฮัลโหล สองโหล ฮัลโหล เจ้า ฮัลโหล เออ ได้ยินแล้ว เจ้า ฟังอยู่เจ้า เออ อันเสาร์อาทิตย์หน้า จะเข้าไปทำบุญห้องน้ำไหมเจ้า เจ้า ได้เลย โทรมาก่อนเนอะ ท่านอยู่เนาะ บ่ฮู้เตื้อ บ่ได้ดู โทรมาหา โทรก่อนเนาะ เออ เข้ามาหาก็กริ๊งมาก่อน เจ้า จะเอาหมื่นนี้ไปตาน เพื่อไม่ได้หมื่นต่อไปเนาะ ออมไว้ก่อนกะเจ้า น่ากะ หมื่นนี้มาละ หมื่นต่อไปก็ตวยมาแหมไปกะ เพื่อเผลอๆ ได้เป๋นห้องบ่ฮู้ เพื่อเป๋นห้องบ่ฮู้ บ่แน่ ใจ๋เย็นๆ เออ อนุโมทนาสาธุเด้อ เจ้า ตี้วัดนี่ก็มี เออ เออ นี่ก็มี สาธุ เจ้า บุญรักษา สาธุ สุขภาพแข็งแรง ดูแล เจ้า สุขภาพตวยเด้อ เจ้า สาธุ เจ้า ขอบคุณโยมแม่ปราณี พยัคฆไคหพล นี่เปิ้นก็ร่วมสร้างห้องน้ำ 10,000 บาท สาธุ ขอบคุณ อนุโมทนาบุญตวย ยังบ่ได้ลงไม้ลงมือ ยังบ่ได้สักอย่างเตื้อเน่อ ว่าฮอมมาแลบๆ มีไหน ไม่ต้องห่วง เดี๋ยวรอมันพร้อมก็จะรื้อแป๋ง ต๋อนนี้มันบ่ปอเตื้อ รื้อแล้วเดี๋ยวบ่มีตี้ใจ๊แหมเมาะ เออ ต้องรอ รอ รอ รอหื้อมันมาสักกึ่งก่อน ต๋อนนี้เป๋นห้องก่ำลังได้สามห้อง มีห้องตุ๊ลุงห้อง ห้องป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชาสองห้อง นอกนั้นก็ฮอมกั๋นมาคนน้อยคนน้อย เฮาจะแป๋งเป๋นสี่ห้อง ห้า เออ เป๋น 10 กว่าห้อง ก่ำลังได้สามอยู่ ก็ก่ำลังเก็บหอมรอมริบไปเน่อ เอาละเนาะ วันนี้เวลาหมด หมดเวลา ขอนำรายการจากทุกท่านไปก่อนเน่อ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ตี้ได้ติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ก็ดี ตางหน้าจอก็ต๋าม วันนี้เวลาหมด หมดเวลาแล้ว ก็ขอนำรายการจากทุกท่านไปก่อน ปะกั๋นใหม่วันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง